มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง ประจ๋ำวันพุธตี้ 10 เดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 เหนือ แฮม 13 ค่ำ พร่ำว่าเป๋นวันเดือน 5 แฮม 13 ค่ำ วันพูกก็เป๋นวันพระวันศีล วันนี้เป๋นวันโกน วันพูกเป๋นวันพระ เดือนกี้ดับกู้เนาะ เดือน 5 นี่ก็จะดับวันพูก ดับ 14 เดือน 6 ก็จะออกมาในวันตี้ 12 กุมภา มาปะมาปบกับรายก๋านสาระธรรมยามแลง หลังจากตี้บ่ได้มาปะศรัทธาญาติโยมอยู่หลายวัน ช่วงเจ๊าก็บ่ได้มา แล้วรายก๋านนี้ก็วันเสาร์วันติ๊ดนี่บ่มีเนาะ ห่างไป ต๋ามผังรายก๋านก็ตึงบ่ได้มาดำเนินรายก๋านอยู่แล้ว วันเสาร์วันติ๊ด บางท่านก็จ๋ำวันสับสน โทรศัพท์มา โอ้ วันนี้ยังบ่จัดรายก๋านหา เออ วันนี้วันติ๊ดลูก อี้เนาะ วันติ๊ดไปได้จัด บ่าย 3 นี่มีออ วันเสาร์วันติ๊ดนี่ มีวันจันทร์เถิงวันศุกร์ แต่ว่าก็บ่ได้มาปะศรัทธาญาติโยม กว่าจะมานั่งอู้นั่งจ๋าได้ก็ปาเข้าไปชั่วโมงตี้ 2 มานั่งเข้ารายก๋านก็ปอ 4 โมงป๋ายแล้ว ญาติโยมตังหลาย วันจันทร์ก็เหมือนว่าได้มาอู้เหียหน้อยเต้าอั้นเนาะ บ่ได้อู้เต๋มตี้ โดยภารกิจหลายอันหลายอย่าง แล้วก็ช่วงนี้มาเจ๊านี่ก็บ่ล่ำได้เข้ารายก๋าน สามเจ๊าแล้วก็หา ตั้งแต่วันติ๊ดมาละ วันจันทร์ก็เข้าเหียหน้อย วันก๋าน ตะวานี่เมื่อเจ๊าก็บ่ได้เข้า แต่เจ๊านี่วันปุ๊ดก็บ่ได้เข้ารายก๋าน วันพูกซ้ำฮ้ายก่ะ ญาติโยมตังหลาย เนี่ย วันพูกนี่ก็คงจะบ่ได้เข้าอะ เพราะว่าวันพูกนี่เป๋นตุ๊ลุงยอง แต่ตุ๊ลุงยองนี่ เปิ้นก็ยังมีตี้งานเข้ากรรมปู้นอยู่นะ ญาติโยม เพราะว่าเปิ้นจะออกกรรมวันสุดท้าย ในวันตี้ 11 เนาะ เปิ้นออกกรรมวันพฤหัสบดี วันพูกนี้ก็ถ้าอาตมาไหว ก็จะได้เข้ารายก๋านแตนเปิ้น ผ่อสุขภาพร่างกายเหียก่อน ถ้าบ่ไหวก็ฟังเทปไปก่อนเนาะ ฟังเทป ฟังบรรยายธรรม ฟังธรรมะอะหยังไปก่อน ประคับประคองไปก่อน ก็ช่วงอาทิตย์นี้บ่ดาย ญาติโยมเนาะ นะ อาทิตย์หน้าก็คงจะปกติดีละ ช่วงอาทิตย์นี้บ่ดาย เนื่องจากว่าเมื่อ 4-5 วันก่อนนั้นฝนตกมา อากาศมันเปลี่ยนโวยเนาะ อากาศมันเปลี่ยนโวย ทำหื้อสุขภาพนั้นบางครั้งบางทีเฮาฝืนไปมันก็บ่ไหว ก็ต้องพักผ่อน อย่างตี้เกยบอกญาติโยมตังหลายว่า เฮาบ่ได้ยินวันเดียว 2 วันนี่ก็บ่เป๋นหยัง ดีกว่าเฮาบ่ได้ยินตลอดไป เออ ญาติโยมจะเอาอย่างใดตั๋วเลือก ระหว่างบ่ได้ยิน 2-3 วันกับบ่ได้ยินตลอดไป ถ้าบ่ได้ยินตลอดไปนั่นก็หมายถึงว่า สุขภาพนี่บ่ไหวละ มันฝืนไปมันก็ลำบาก สังญาติโยมเขาตังหลายนี่ง่ายกา เถิงเวลาก็ตึงได้ฟังละ แต่เมื่อแลงนี่มันมีปัญหาหยังเนาะ แต่เมื่อเจ๊านี่อี้บ่ดาย เพราะว่าจัดรายก๋านเมื่อเจ๊า 2-3 ชั่วโมง ขวายมาหน้อยเขาก็ไปงานแถมเยียะ ไปงานค่ำมาแลงมาจัดรายก๋านแถม เมื่อคืนก็ไปบรรยายธรรมแถมเยียะ มันบางทีเวลาพักผ่อนมันบ่เพียงพอ ถ้ามันสะสมนักเข้านักเข้า มันก็ถ้าจะยังเฮาตึดน้ำนะกั๋นเนาะ โอ้ มันบึ้งกำเดียวมันยุ่งแหละ นะ เฮาก้อยๆ ขังมันกำน้อยกำน้อย อย่างวันจันทร์นั่นก็บ่ได้อยู่อะ เมื่อวันก็ไปเยี่ยมคนไข้ติดบ้านติดเตียงกับคุณหมอเนี่ย ตะวาก็ไปประชุมกับคุณครูเนี่ย วันก่อนนะก็เป๋นคุณหมอ ตะวาก็เป๋นคุณครูเนี่ยเนาะ วันนี้ว่างหน้อย ได้ไปไหน ก็โล่งหน้อย เบิดเมื่อคืนก็ได้ไปหาเหมาะเนี่ย เบิดเมื่อคืนก็ตี้วัดกิ่วแลป่าเป้า วันพูกก็เวียงป่าเป้าอี้นะ วันพูกก็เมื่ออี้ก็เดินทางแล้วกะ แต่วันพูกนี้ตุ๊ลุงยองเปิ้นมาละ ท่านชัยวัฒน์เปิ้นก็กลับละ วันพูกนี่มีปัญหา ตึงเมื่อแลงตึงเมื่อคืนนี่บ่มีปัญหา ถ้าเฮาไปวันพูก เฮาไปวันพูก เมื่อคืนก็วันศุกร์นะ เฮาก็ตึงบ่ได้ลุกเจ๊าละอะ เพราะวันศุกร์นั้นเป๋นตุ๊ลุงยอง ท่านชัยวัฒน์ ตี้อู้อย่างอี้บางคนก็เข้าใจ๋เนาะ บางท่านก็ญาติโยมฟังเวลาตี้อาตมาแจ้งไปก็เข้าใจ๋ บางคนก็บ่เข้าใจ๋ ขอหื้อได้ยินเสียงอย่างเดียวเต้านั้นนะ อย่างอื่นบ่เกี่ยวอะ ขอหื้อมีเสียงออกก็ปอ บางท่านบางคนก็บางทีแจ้งวันเวลาไปแล้วก็บ่เข้าใจ๋ ว่าวันใดเป๋นวันใดนะ ก็ขออนุโมทนาท่านตี้โทรมาหลังไมค์ด้วยความห่วงใย บางท่านก็ว่า เฮ้อ มีไหนเหียรายก๋าน บ่ได้จัด 2-3 วันบ่ได้ บางท่านว่า เออ เปิ้นบ่ลังเอาออกผังรายก๋านเหียก็บ่มีเนาะ ญาติโยม แต่ละสถานีนี่ตี้บ่ได้จัดก็แจ้งไว้แล้วว่าบ่ได้จัด ก็คือว่ามีเหตุเนาะ ภารกิจบางสิ่งบางอย่างมันเหตุสุดวิสัยอะ มันขัดข้องอะ มันบ่ไหวอะนะ ศรัทธาญาติโยมท่านตังหลาย อ้าว ก็บัดนี้ทดลองอยู่สองจุด ออกวิทยุตวย ออกเฟซบุ๊กตวย แต่เฟซบุ๊กนี่จะเป๋นภาพนิ่งเนาะ ญาติโยมก็ฟังเสียงอย่างเดียว บ่ได้เอาเป๋นภาพเคลื่อนไหว เนื่องจากว่าวันนี้ท่านพระครูสุเมธธรรมเสวี ท่านก็ยังมีตี้พังงา เปิ้นไปภาคใต้ยังบ่กลับมาเตื้อ เปิ้นก็จะกลับมาแหมวันสองวันนี่เนาะ ศรัทธาญาติโยม เปิ้นไปแจ้งอาตมาว่า 2 อาทิตย์เนาะ บ่ได้เข้ารายก๋าน วันนี้ความจริงแล้วก็จะต้องมานั่งอู้กับท่านพระครู ท่านพระครูเปิ้นบ่ได้อยู่ อาตมาก็ว่าไปต๋นเดียว เอาว่าต๋นเดียวเฮาถ่ายทอดออกเฟซบุ๊กเนาะ มันก็หลงเหลง ถ้าออกสองต๋นก็ยังค่อยน้อย ตั้งนี้ไปอาตมาก็จะเอาทดสอบออกเฟซบุ๊กทีหน้อยเนาะ เมื่อเจ๊าถ้าได้เข้ารายก๋านก็จะเอาออกเฟซบุ๊กเมื่อเจ๊า แต่ก็บ่ได้เป๋นภาพเคลื่อนไหวนะ จะทดลอง อันนี้พระเปิ้นมาสอนยะ เปิ้นมาแป๋งหื้อ เออ ก็เข้าท่าดีเนาะ เออ แป๋งไปแป๋งมามันเข้าท่าดีก็ เออ เตื้อหน้าเฮาก็จะได้เอาไว้เยียะไว้แป๋ง เอาไว้เยียะไว้ทำ ก็เข้าท่าดีนะ ระบบนี้ อ้าว อู้ไปก็ขี่ม้าเลียบค่ายไปนักละ ญาติโยม อู้ไปก็เวลาปอ 3 โมงป๋าย 3 โมงจะซาวแล้วหั้น อู้ก้าอู้เกริ่นเข้ารายก๋านบ่ดาย ก็ปอจะหมดเวลา อ้าว บ่ต้องได้คาดแคล้วเสียเวลาเนาะ เถิงเวลาแล้ว บ่หื้อคาดแคล้วเสียเวลา มาฟังสาระธรรมะต่อเนื่อง เรื่องตี้เล่าค้างไว้ หลายท่านก็จวนติดต๋ามนะ ความเปลี่ยนแปลงในสังคมโลกปัจจุบัน ส่งผลกระทบต่อสภาพจิตใจ๋ของมนุษย์เฮา นับวันจะย่ำแย่ไปต๋ามกระแสกิเลส เยียะหื้อชีวิตเฮาปะกับความวุ่นวายบ่ฮู้จบฮู้เสี้ยง แต่นักปราชญ์บัณฑิตตังหลาย ผู้ตี้เปิ้นมีความสามารถมีปัญญา เปิ้นก็แก้ไขปัญหาหมู่นี้ โดยก๋านสร้างกระแสแห่งความดี เปื้อเอาชนะปัญหาอุปสรรคตังหลายตี้เกิดขึ้น กระแสแห่งความดีจะเกิดขึ้นได้ ต้องเริ่มต้นตี้ไหน ก็เริ่มต้นตี้ใจ๋ก่อน ใจ๋ใผก็ใจ๋ใผใจ๋มันน่ะเนาะ ใจ๋ตั๋วเก่า ใจ๋ตั๋วเฮานั่นเนาะ ญาติโยมตังหลายเนาะ เมื่อจิตใจ๋ของเฮาคุ้นเคยกับความดี เฮาพัฒนาคุณภาพใจ๋ของเฮาหื้อดีขึ้น ความกึ๊ด ความอ่าน กำอู้ ก๋านกระทำก็ดีไปตวยน่ะ เหมือนกับสภาพอากาศ ก่อนตี้ฝนฟ้าจะมา 2-3 วันนี่ โอ้ ผ่อไปตางใดก็บ่หัน เป๋นควัน ฝนลงมา ห่าส่องห่า ตะวาวันซืนนี่ โอ้ ส่องเจ๊าแล้ว ตื่นขึ้นมามันสดชื่นเนาะ เฮาผ่อไปตางใดก็เปล่งใสมันม่วนนี่ ญาติโยมตังหลายนะ ผ่อไปตางใดก็ม่วนจุ่มอกเย็นใจ๋เนาะ อากาศก็บ่ฮ้อนเต้าใดนี่ โอ้ ฝนลงมาตะวาวันซืนนี่นะ ฟ้าเปล่งแจ้ง ควันหยังก็บ่ใค่มีละ ฝุ่นหยังก็บ่ใค่มีละอี้นะ โอ้ หายใจ๋โล่งขึ้นมา ก็เนี่ย เหมือนกับใจ๋เฮาเนี่ย ญาติโยม กระแสแห่งความดีนั่น ก็จะหล่อเลี้ยงใจ๋ของเฮา พัฒนาคุณภาพใจ๋ของเฮาหื้อดีขึ้น ความกึ๊ด กำอู้ ก๋านกระทำก็ดีไปตวยกั๋นเนี่ย เมื่อคุณงามความดีขยายไป เริ่มจากตั๋วเฮา จิตใจ๋ของเฮาดี เฮาก็แผ่ขยายไปเถิงคนรอบข้างเนี่ย คนรอบข้าง สังคม ประเทศชาติ บ้านเมือง กำนั้นก็ครอบคลุมไปทั่วโลกเลย นี่ ญาติโยมต้านตังหลาย ภพภูมิต่างๆ บ่ว่าจะเป๋นสุคติ ทุคติ อันนี้เป๋นของก๋าง เป๋นของสากล ตี้มีไว้รองฮับผลแห่งก๋านกระทำของสรรพสัตว์ตังหลาย รวมไปจ๋นเถิงมนุษย์เฮาตวยนะ นะ ถ้าทำดีก็ไปสู่สุคติ ถ้าทำบ่ดีก็ไปสู่ทุคติ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย กฎแห่งกรรม หรือว่ากฎแห่งก๋านกระทำเนี่ย ญาติโยมต้านสาธุชน นำหื้อเฮาได้พิจารณา นะ เป๋นสิ่งตี้เฮาจะต้องเฮียนฮู้ เปื้อตี้เฮาจะได้บ่ผิดพลาด ก๋านเยียะอะหยังทำอะหยัง โดยตี้บ่ได้พิจารณาเหียก่อน บ่ได้ไตร่ตรองหื้อดี ก็เหมือนกับก๋านไปกิ๋นยาแก้โรค ยาแก้โรคตี้บ่ได้อ่านฉลาก บ่ได้อ่านสรรพคุณของยา นะ ยาขนาดนี้เปิ้นเอาไว้ใจ๊อย่างใด เปิ้นกิ๋นกี่เม็ด เปิ้นกิ๋นกี่อย่าง เปิ้นกิ๋นเวลาใด นับได้นับกิ๋น ถ้าเฮาบ่ได้พิจารณาไตร่ตรองก็เหมือนเฮากิ๋นยาผิดขวดผิดซอง ก๋านใจ๊ยาผิดขนาด แตนตี้จะเป๋นประโยชน์ก็ก๋ายเป๋นโต้ษไปเหีย เนี่ย นะ ญาติโยมต้านตังหลาย ฉะนั้นในตางพระพุทธศาสนาเปิ้นก็เลยสอนหื้อเฮาพิจารณาใคร่ครวญหื้อดีเนาะ โดยเฉพาะพิจารณาเรื่องความดีความชั่วนี่นะ ความชั่วความบ่ดีเนี่ย โอ้ บ่ทำเลยจะดีกว่าเนาะ สำหรับต๋อนนี้ เฮามาฟังเรื่องราวของเปรต เปรตป่วยตั๋ว ตี้เล่าหื้อญาติโยมค้างไว้เมื่อวันจันทร์ว่า รอฟังเน่อ เนาะ ญาติโยมตะวารอฟังก็ดักแซบ มาฟังกั๋นเหียวันนี้ เอ้า หลายท่านก็ใจ๋จดใจ๋จ่อเนาะ สำหรับวันนี้ก็เฮามาติดต๋ามเรื่องราวของผู้ตี้เสวยผลตึงบุญตึงบาปในเวลาเดียวกั๋น เถิงต๋อนตี้เปรตตี้ป่วยตั๋ว อู้เถิงบุพกรรมตั๋วเก่าว่า ได้ทำบุญทำบาปอะหยังไว้พ่อง จะต้องมาเสวยสุขเสวยตุ๊กข์ในเวลาเดียวกั๋น หลังจากตี้เปรตต๋นนี้ได้เล่ากรรมของตั๋วเก่าแล้ว เปรตก็ทูลหื้อพญาเจ้าเมืองต่อไปแถมว่า ขอเดชะพระองค์ ขอหื้อพระองค์เจื้อข้าพเจ้าเต๊อะว่า คนตี้มีความหันผิด เป๋นผู้เศร้าหมองโดยก๋ายวาจาใจ๋ เมื่อเขาจากโลกไปแล้ว ย่อมไปเถิงนรกในสัมปรายภพโดยตี้บ่ต้องสงสัย ส่วนคนตี้ปรารถนาสุคติ มีความยินดีในก๋านหื้อตาน ฮักษาศีล เจริญภาวนา เมื่อต๋ายไปเขาก็ไปเถิงสุคติในสัมปรายภพ แม้เพศต๋นนี้จะจี๊แจงเถิงเรื่องผลกรรมอย่างอั้นแล้ว พญาเจ้าเมืองก็บ่ใจ้จะเจื้อง่ายๆ นะ พญาเจ้าเมืองก็ถามแถมว่า เฮาจะเจื้อได้อย่างใด จะเจื้อได้อย่างใดว่าอันนี้คือผลกรรมดีกรรมชั่ว ใผจะเยียะหื้อเฮาเจื้อเรื่องนี้ได้ เพศต๋นนั้นก็ยืนยันหนักแน่นว่า ตั๋วข้าพระองค์เนี่ยกา เป๋นผู้ตี้พระองค์ควรจะเจื้อ เพราะว่าตั๋วข้าพระองค์ได้ประสบความสุขความตุ๊กข์ด้วยตั๋วเองมาแล้ว ขอหื้อพระองค์เจื้อเต๊อะ ผลแห่งก๋านทำกรรมดีกรรมชั่วเป๋นสิ่งตี้มีอยู่จริง เพราะผลแห่งกรรมตึงสองนี้ สัตว์ตังหลายไปสู่สุคติ ไปสู่ทุคติ ถ้าสัตว์ในโลกนี้บ่ทำกรรมดีกรรมชั่วไว้ สัตว์ตี้ไปสุคติ นะ เดี๋ยวก่อนเน่อโยมเน่อ เจริญ นมัสการ จัดรายก๋านอยู่แม่ จัดรายก๋านอยู่ บ่อู้เตื้อ แม่ ฟังตางออนไลน์ปู้นก่ะ เน่อ ออนไลน์น่ะจ้ะแม่ ฟังออนไลน์ เปิ้นก็ผ่อกั๋นนี่อดๆ ลอแม่ ก็ผ่อคนเข้ามาอดๆ เนี่ย จ้ะ สาธุ สาธุ นั่น เออ มีสปะเนาะ ญาติโยมบ่ฮับก็น้อยใจ๋นะ โยมเขาน่ะ เปิ้นตึงบ่ฮับสายเฮา เนี่ย บ่ฮับก็เอาไปบ่น ฮับนึ่งก็บ่ผ่อเวลา แล้วก็ไป เฮาบ่ผ่อทีๆ หรอก วันนี้ตึงบอกว่าบ่มีก๋านถ่ายออกสองต๋นเนี่ย ตึงว่า อันมีก้าเสียงเนี่ย บ่มีภาพ อาตมาก็ลองผ่อนี่แหละฮะ อาตมาก็เปิดเฟซบุ๊กนะ มันก็ออกนะลูก ซะเตื้อเฮาก็บ่ผ่อใต้ผ่อเหนือได้ อ่ะ ก็ว่าไปพ่องเนาะ ญาติโยมบางทีมันเนี่ย เออ มันจึงมีหั้นหันหน้อย อันหยังมันจะราบรื่นไป มันบ่ราบรื่นนะ โยมโทรมา วิทยุบ่ออกเนาะ ทำหื้อผู้จัดกังวลหั้นมะ อันนี้เฮาก็แป๋งจะดีแล้วเฟซบุ๊กนะ แม่โทรมา มันบ่ออกนะ เอา หื้อเฮากังวลหั้นมะ เฮาก็ต้องถอยหลังปิ๊กไปเช็คระบบหั้นมะ ยะ มันไปตังหน้า ออกนั่นแล้วแหะ เนี่ยดู คนก็ผ่อกั๋นอดๆ นี่ดู เนี่ยดู นี่หยังบ่หัน แม่ถ้าบ่หัน บ่หันเหมือนถ่ายทอดเหมือนกู้เตื้อก้า อันนี้บ่มีภาพนะ มีแต่เสียงนะ วันนี้นี่มาต๋นเดียวนะ เน่อ ฟังวิทยุหั้นก่ะ เนาะ อันนี้ก็เฟซบุ๊กเต๊ มันก็มีบ่กี่คนอะ คืออาตมาถ่ายไว้เพื่อจะเอาไปฟังย้อนหลังบ่ดาย แต่วิทยุนี่เปิ้นตึงฟังกั๋นหลายอะก่ะ เออ ไปตึกไหนแล้วนี่ ญาติโยม ฮะ เล่าไปตึงไหนแล้ว ลุไปหั้นแล้ว ลุ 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 วันนี้ เล่าไปตึงไหนแล้วนี่ จะปิดโทรศัพท์เน่อ ก็กั๋วเปิ้นโทรมาว่าวิทยุบ่ดังเนี่ยก่ะ มันอย่างใดก็บ่ดี บางท่านก็บอกว่า ท่านอาจ๋ารย์ เข้ารายก๋านปุ๊บก็ปิดเลยก่ะ บางทีเฮาปิดเน่อ เฮาก็บ่ฮู้อะ บางทีวิทยุดับ ถ้าวิทยุดับ เฮาก็ต้องไปเช็คระบบแหมเอียะ มันเดี๋ยวนี้มันเทคโนโลยี เฮาใจ๊รีโมทเอา ถ้าว่ามันดับปุ๊บ เฮาก็รีโมทไปผ่อ ดับกำดับกาเอียะ มันอี้นะ ญาติโยม เฮาอู้ไป ถ้าญาติโยมเปิ้นฟังราบรื่น เปิ้นม่วน เปิ้นก็ตึงโทร เปิ้นฟังแล้วเปิ้นม่วนนี่นะ เปิ้นบ่โทร แต่ถ้าวิทยุดับ เปิ้นตึงโทรมาบอก อันนี้มันเป๋นหยัง วิทยุดับไปเน่อ เสียงมันก้อยไปเน่อ เสียงมันดังไปเน่อ อี้นะ เปิ้นจะโทรมาบอก ผู้ฟังนี่เป๋นเสียงตอบฮับตี้ดีตี้สุดนะ ฟังกั๋นเหียก่อนเนาะ เดี๋ยวจะหมดเวลาแล้ว ได้ลาของลุงโดมนี่แล้วนี่ ค้างแหมเกิ่งชั่วโมงต่ออันนี่เนาะ เออ เล่าไปเถิงไหนแล้วนี่ ญาติโยม เล่าไปเถิงต๋อนตี้เพจนะ เพจยืนยัน ยืนยันหนักแน่นว่าตั๋วเก่าเนี่ย ไปตกตุ๊กข์ได้ยากมาแล้ว ได้ตึงสุขตึงตุ๊กข์มาแล้ว ขอหื้อเจื้อเต๊อะ เจื้อเต๊อะ เนาะ เจื้อข้าพเจ้านี้เต๊อะ ว่าบาปกรรมมีจริง กรรมดีกรรมชั่วมีจริง เนี่ย ผลของกรรมมีจริง นี่นะ อันนี้คือเพจยืนยันอย่างอี้ เพจก็ได้อู้ต่อไปแถมว่า สัตว์โลก ก็รวมเถิงมนุษย์เฮาตวยนะ ตี้ไปสู่สุคติ แล้วก็ทุคตินี่นะ จะประณีตหรือว่าเลว ก็ต้องประสบอะ ต้องประสบเคราะห์กรรมตี้ตั๋วเองทำอะ ต้องไปใจ๊กรรม ทำดีก็ได้ดี ทำชั่วก็ได้ชั่วนะ ฉะนั้นก็ไปสู่สุคติพ่อง ทุคติพ่อง นะ เป๋นสัตว์ตี้ประณีตพ่อง เลวพ่อง นี่นะ เพจก็ว่า เออ เหมือนเดียวกับข้าพเจ้าเนี่ย ได้ฮับกรรมสร้างไว้ในจาติก่อน ตี้ป่วยตั๋วนี่เพราะว่าเอาผ้าเปิ้นไปซ่อน มักเล่นเนาะ เล่นแล้วก็บ่คืนน่ะ นะ จวนเจ้าหมู่ไปอาบน้ำ แล้วก็เอาเสื้อผ้าเปิ้นไปซ่อน ก็เลยมาป่วยตั๋วบ่มีเสื้อผ้านุ่งนี่กะ แล้วก็ยังมีบุญเหียน้อยนึ่ง ได้ทำบุญเหียน้อย ได้กิ๋นได้ตานได้ทำบุญ เพจก็ได้เล่าอย่างอี้ เมื่อพญาเจ้าเมืองได้ฟังอย่างนั้น พระองค์ก็ฮู้สึกกั๋วนะ ฮู้สึกกั๋วในสิ่งตี้พระองค์ก่ำลังจะล่วงละเมิด คือไปมีความปอใจ๋ในภรรยาคนอื่นนี่กา เนี่ย มีใจ๋ปฏิพัทธ์ต่อสตรี แล้วก็ไปใส่ร้ายสามีเปิ้น หื้อใส่โต้ษ แป๋งโต้ษเข้าใส่ เออ พระองค์ก็เกิดความสลดสังเวช เอ้า ใค่จ้วยเพจต๋นนี้ พญาเจ้าเมืองก็เลยตรัสถามว่า เยียะอย่างใด ตั๋วท่านถึงจะได้มีเครื่องนุ่งห่ม บอกเฮากำ ถ้าเฮาจ้วยได้เฮาก็ยินดี ยินดีเปื้อจะพิสูจน์ว่าบาปกรรมนั้นมีจริง แล้วก๋านอุทิศบุญนั้นไปเถิงแต๊ โต้ เพจบ่ากองได้ยินอย่างอี้ พญาเจ้าเมืองปวารณาอย่างอี้ก็ดีใจ๋กะ โอ้ ดีใจ๋ ตี้พญาเจ้าเมืองจะอุทิศกุศลจ้วยเหลือต๋น เพจก็เลยทูลบอกวิธีก๋านว่าจะเยียะจาใด ตี้จะจ้วยเพจต๋นนี้ เพจก็บอกว่า เออ ในกรุงเวสาลีนี่นะ มีภิกษุรูปนึ่ง เปิ้นนุ่งห่มผ้าย้อมฝาด ภิกษุรูปนี้มีจื้อว่าพระกัปปิตกะเถระ เป๋นผู้ได้ฌาน มีศีลบริสุทธิ์ เป๋นอรหันต์หลุดป๊นจากกิเลสอาสวะ ภิกษุต๋นนี้เปิ้นมีอินทรีย์สำรวมเนาะ เปิ้นสำรวมในพระปาฏิโมกข์ แล้วก็บวชในพุทธศาสนา เป๋นเนื้อนาบุญ เป๋นทักขิณยบุคคล ถ้าพระองค์จะปรารถนาจะจ้วย ก็ขอหื้อพระองค์เนี่ย ตานผ้ากู้นึ่ง หรือว่าสองกู้แก่พระเถระนี้ แล้วขออุทิศบุญหยาดน้ำเนาะ อุทิศกุศลหื้อข้าพระองค์ เมื่อพระเถระเปิ้นได้ฮับไทยธรรมแล้ว พระองค์ก็จะหันตั๋วละ หันว่าตั๋วข้าพระองค์นี่ได้นุ่งห่มผ้าทันทีเลย พระเจ้าข้า อี้โล เพจว่าอี้นะ นะ ถ้าอู้ง่ายๆ สรุปง่ายๆ ก็คือ เออ หื้อไปวัดปู้นเน่อ เนาะ มีพระรูปนึ่งจื้อนั้นจื้อนี้ แล้วหื้อตานผ้าเหียกู้ อี้นะ พญาเจ้าเมืองพระองค์ก็เสด็จกลับไป ฮับสั่งหื้อบรรดาข้าราชบริพารเตรียมผ้าเนื้อดี บ่ใจ้กู้นึ่งนะ แปดกู้เลย แปดกู้ก็ 16 ผืนเนาะ เปื้อเอาถวายพระเถระ ตกเมื่อเจ๊า พญาเจ้าเมืองก็สั่งหื้อข้าราชบริพารเกียมผ้าเกียมครัว ติดสอยห้อยต๋ามพระองค์ ไปต๋ามตี้เพจได้บอก เมื่อเสด็จไปเถิง พญาเจ้าเมืองก็ปบใส่พระเถระพอดี เปิ้นก่ำลังปิ๊กบิณฑบาตมา ขณะตี้เปิ้นก่ำลังนั่งฉันอยู่ตี้ปื๊นเก๊าไม้ พญาเจ้าเมืองเสด็จไปไหว้ แล้วก็ตรัสว่า ข้าแด่ท่านผู้เจริญ ตั๋วข้าพเจ้าเป๋นพญาเจ้าเมืองอยู่ตี้เมืองเวสาลีนี้ จาวเมืองตังหลายฮ้องจื้อข้าพเจ้าว่า พระเจ้าอัมพสักขะระ ขอพระคุณเจ้าฮับเอาผ้าแปดกู้นี้ของข้าพเจ้าด้วยเถิด ถ้าพระคุณเจ้าฮับแล้ว ตั๋วข้าพเจ้าก็จักมีความปลาบปลื้มยินดีนะ พระเถระก็ได้ยินกิตติศัพท์จื้อเสียงของพญาเจ้าเมืองนี่เป๋นอย่างดี พญาเจ้าเมืองหนูเนาะ พระเถระก็ทูลว่า โอ้ อาตมาฮู้ดี มหาบพิตร แล้วก็ยังฮู้ยิ่งไปกว่านั้นแถมว่า สมณพราหมณ์ตังหลาย ต่างปากั๋นหลีกหนีจากเมืองนี้ เพราะว่าเมืองของมหาบพิตรเนี่ย เป๋นสถานตี้ต้องห้าม มีอันตราย เป๋นภัยสำหรับสมณพราหมณ์เนี่ย พระองค์นี่เบียดเบียนบรรพชิตนี่ บ่เกยหื้อตานหยาดน้ำ บ่เกยกิ๋นเกยตาน บ่เกยทำบุญ สมณพราหมณ์ตังหลายฮู้ดีว่ามหาบพิตรเป๋นคนตระหนี่ บ่ยินดีในก๋านหื้อตาน เอ๊ะ วันนี้แปลก แต่วันนี้เป๋นจาใด มหาบพิตรหันประโยชน์อันใดกา เถิงเอาผ้ามาตานหื้ออาตมา อี้โล เออ พญาเจ้าเมืองฟังก็ฮู้สึกสลดใจ๋ สลดพระทัย ในอกุศล จิตอันเป๋นอกุศลของตั๋วเก่าตี้ทำไว้ อ้าว จ๋นแต้มแล้วกั๋นนี่ก็เลยสารภาพ สารภาพกับพระเถระว่า โอ้ ข้าแด่พระคุณเจ้า เอโล โยมขอสารภาพ ตี้ได้เบียดเบียนสมณะจีพราหมณ์ตังหลาย ต๋ามตี้พระคุณเจ้าอู้มานี่ก็เป๋นความจริงนะ แต่ว่าบ่าเดี่ยวเนี้ย โยมใค่ทำบุญ โยมใค่ตาน เมื่อก่อนนั้นโยมก็มีความประสงค์จะเล่นบ่ดาย บ่ได้กึ๊ดเป๋นอย่างอื่นนะ แต่เถิงอย่างอั้น โอ้ กรรมอันบ่ดีนี่ โยมก็ทำไปแล้ว ขอต้านได้โปรดอโหสิกรรม งดโต้ษเนาะ หื้อโยมกำเต๊อะเนี่ย เมื่อได้สารภาพอย่างอั้นแล้ว พญาเจ้าเมืองก็เล่าเหตุก๋ารณ์ตี้ได้ปะเปรต เปรตก็แนะนำหื้อเอาผ้ามาตาน เสร็จแล้ว พญาเจ้าเมืองก็ยกผ้าขึ้นเหนือหัว โยงขึ้น จบขึ้นเนี่ย ภาษาภาคกลางเปิ้นว่าจบขึ้น ตางบ้านเฮาอะ จบ จบก็คือแล้วละเอ็นเนาะ จบข่าว จบนี่ก็คือยกขึ้นใส่หัวนะ จบขึ้น จบขึ้นเนี่ย โยงขึ้นเองนะ ทีนี้พญาเจ้าเมืองเปิ้นก็เอาผ้าโยงขึ้นสำรวมจิต นึกเถิงเปรตตี้ป่วยตั๋ว พญาเจ้าเมืองก็ตรัสอุทิศส่วนกุศลว่า ข้าแด่พระคุณเจ้า ขอบุญทักษิณาตานนี้ จงสำเร็จแก่เปรตด้วย ตี้ข้าพเจ้าได้ปะได้ปบ ส่วนเปรตนั้นจะได้ฮับบุญก่อ นี่นะ ก็เดี๋ยวเฮาก้อยไปฟังต่อเนาะ ม่วนไปติ๊กๆ เน่อ แล้วก็จะมีอะหยังต่อไปแถม พญาเจ้าเมืองจะเยียะอินใดต่อไปแถม เดี๋ยวเฮาไปฟังกั๋นแถมเนาะ แต่ว่าช่วงนี้ก็เอาสรุปต๋อนนี้ก่อน ต๋อนนี้นี่เฮาจะหันว่า โลกมนุษย์นี่นะ ญาติโยม เป๋นสถานตี้ตี้เหมาะสม ในก๋านสร้างความดี ในก๋านสร้างบารมี เป๋นสถานตี้ตี้เฮามาสร้างบุญโล เฮาบ่ควรไปทำบาปทำกรรม ส่วนภพอื่นภูมิอื่นนั่นน่ะ เป๋นภพภูมิของก๋านเสวยผลนะ ภพภูมิมนุษย์เนี่ยมันเป๋นภพภูมิของก๋านสร้าง ภพภูมิอื่นเป๋นภพภูมิของก๋านไปเสวย อย่างเฮาเป๋นมนุษย์จาตินี้เฮาทำดี เฮาไปเสวยผลก็ไปปะอยู่บนสวรรค์จั๊นฟ้า แต่ถ้าเฮาทำบ่ดี เสวยผลก็ตกต่ำลงไป เป๋นเดรัจฉาน เป๋นเปรต เป๋นอสุรกาย เป๋นสัมภเวสี นะ เป๋นอะหยังตี้ต่ำกว่าจาติจั้นมนุษย์เนี่ย จาติจั้นมนุษย์นี่ เป๋นจาติจั้นเปิ้นหื้อเฮามาสร้าง หื้อเฮามาแป๋ง สร้างแป๋งห้อมนำตางเนาะ ก็เกิดจากก๋านกระทำในขณะตี้เฮาเป๋นมนุษย์เนี่ยนะ โดยเฉพาะเรื่องบุญเรื่องบาป มันก็เหมือนรหัสผ่านเนี่ย ญาติโยมเขาตังหลาย บ่าเดี่ยวนี้เฮาก็มีรหัส ATM ของใผของมันเนาะ มีหลายรหัสดู รหัสอะหยังเข้าแอป เข้าอะหยังสะปะ เปิ้นมีรหัสของเปิ้น ถ้าเฮามีรหัส เฮาก็จ๋ำของใผของมันนะ อ้าว เปิ้นหื้อรหัสเฮามา รหัสบุญ ปาเฮาไปเกิดภพภูมิต่างๆ ถ้าเฮาบ่ฮู้รหัส เฮาบ่จ๋ำรหัส เฮาก็บ่ได้ไปอย่างโดยเปิ้นว่า เนาะ ญาติโยมตังหลาย รถเฮาอะอย่างน้อยก็มีทะเบียนรถเฮาอะหยังอะ เบอร์โทรศัพท์เฮาอะหยังไอ้นะ เฮาก็จ๋ำรหัสอะหยังต่างๆ หมู่นี้ เฮามาสร้าง เฮามาทำ ถ้าเฮาทำบุญ เฮาก็ไปเกิดในสุคติเสวยผล นะ ถ้าไปเกิดในทุคติ อันนี้เฮาก็จะต้องไปชดใช้อะ ต้องไปชดใช้ เป๋นเวลาตี้ยาวนาน ฉะนั้นญาติโยมต้านตังหลาย ขอหื้อสร้างความดี สร้างแต่กรรมดี บาปกรรมเพียงเล็กน้อย อย่าได้ทำเด็ดขาด มันพลาดไปมันก็ไปตกอบาย ถึงแม้จะมีทรัพย์สินเงินทองทรัพย์สมบัติมากมายก็ไถ่ขึ้นมาบ่ได้นะ มันบ่ใจ้อย่างเฮาไปประกั๋นตั๋วตี้ศาลอย่างจาติจั้นมนุษย์นะ ประกั๋นบ่ได้นะ เนาะ ญาติโยมตังหลาย ประกั๋นออกมาบ่ได้เน่อ นะ ในวัฏสงสารนี่ ไปแล้วปิ๊กมายาก เวลาของชีวิตตี้เหลืออยู่นี่นะ มันมีบ่นัก แต่เวลาในปรโลกนี่มันยาวนาน เวลาในสังสารวัฏ ในวัฏสงสาร ชีวิตหลังความต๋ายนี่มันยาวนาน แต่ว่าชีวิตในโลกนี้เฮาบ่นาน บ่เมิน บ่กี่ปี๋อะ ญาติโยม โดยเฉลี่ยแล้ว 30,000 วัน นะ 30,000 วันนี่ก็อายุประมาณ 80 นะ เถิงเวลาเฮาก็ไปอะ แต่ตี้เฮาจะไปชดใช้นี่ก็ มันยาวนานนะ ญาติโยมตังหลาย ฉะนั้นเฮาก็ใจ๊เวลาตี้เหลือเพียงน้อยนิดนี่นะ หื้อสร้างบุญสร้างบารมีหื้อเต็มตี้เนาะ ญาติโยมต้านสาธุชน ทำไป ทำตาน ฮักษาศีล ภาวนาเนาะ ญาติโยมต้านตังหลาย เอ้า มาฟังต่อ แหม 20 นาที ก็เดี๋ยวก็จะได้ล่ำลาศรัทธาญาติโยมต้านตังหลายเนาะ แหม 20 นาทีนี่ตันอยู่ก้าหา เนาะ เอาจ๋นแล้ว เอาจ๋นแล้ว ญาติโยมตังหลาย ขณะตี้โลกบ่าเดี่ยวนี้เนาะ มันเป๋นโลกแห่งเทคโนโลยี นะ พัฒนาบ่หยุดบ่ยั้ง มีอะหยังมาแปลกๆ ใหม่ๆ มีอะหยังตี้คิดค้นออกมาแปลกๆ ใหม่ๆ ตลอดเวลา โลกศีลธรรมนี่ โลกศีลโลกธรรม โลกแห่งศีลธรรม บ่ได้ฮับก๋านพัฒนาเต้าใด สภาพจิตใจ๋ของคนเฮาก็เต๋มไปด้วยความคิดตี้หมกมุ่น อยู่กับก๋านเอารัดเอาเปรียบกั๋นเนาะ ก๋านเบียดเบียนกั๋นเนาะ โลกตี้มันหมุนไปนี่ โลกหมุนไป เทคโนโลยีก้าวหน้า โลกมันจะรุดหน้าเต้าใด นะ ถ้าว่าสภาพจิตใจ๋ของคนเฮาบ่ได้ฮับก๋านยกระดับหื้อสูงขึ้นไปตวยอี้นะ สังคมมันก็คงจะเต๋มไปด้วยปัญหาเนาะ มันก็คงจะมีข่าวออกมาละใค่ตึงวันอะ เยียะ ข่าวหยังอะ โอ้ ตัดลิ้นแม่ก็มีว่าเมื่อแล้วเนี่ย โอ้ ข่าวหยังอะ โอ้ สะปะญาติโยมตังหลาย ตี้มันออกมาต๋ามสื่อ ต๋ามวิทยุ ต๋ามทีวี ตี้เฮาได้ผ่อเนี่ย มันบ่น่าจะเกิดสักหน่อยเนาะ ญาติโยม สังคมตี้เต๋มไปด้วยปัญหา ถ้าคนเฮาหันปิ๊กมาหื้อความสำคัญกับจิตใจ๋ เฮาลองผ่อพิจารณา บ่ต้องไปเอาเพียงแค่ความสุขภายนอก ความสุขตางก๋าย เฮาเอาความสุขภายในเนาะ เฮาก็บ่ต้องไปดิ้นรนแสวงหาอามิสสุข ความสุขป๋อมๆ สมัยก่อนนี่ ญาติโยมเขาจะเดินทางไปก๊าไปขาย ก็ต้องอาศัยล้อ คนเฒ่าคนแก่ก็งัวตาง อาศัยล้อ อาศัยเกวียนเป๋นพาหนะ ใจ๊งัวใจ๊ควายเนาะ อันนี้เปิ้นก็เลยเปรียบเหมือนมิตรของผู้เดินทาง ธรรมดาป้อแม่ตี้เลี้ยงดูบุตร ต้องคอยห่วงใยดูแลใจ๋ใส่ในยามเจ็บไข้ ป้อแม่ก็ยังอาศัยลูก ลูกก็อาศัยป้อแม่ ต่างคนต่างอาศัยซึ่งกั๋นและกั๋น มารดา บุพการีป้อแม่ ก็เลยเปรียบเสมือนมิตรในเรือนของบุตรธิดา ญาติโยมตังหลาย สำหรับบุญตี้ญาติโยมเขาสั่งสมไว้ดีแล้ว บุญนี่ก็จะเป๋นมิตรตี้ดี ติดตั๋วเฮาไปในสัมปรายภพ บุญเป๋นมิตรแต๊ ยิ่งกว่ามิตรใดๆ ในโลกนี้ เพราะสามารถติดตั๋วเฮาไปทุกภพทุกจาติ เป๋นเสบียงหื้อเฮาไปสร้างบารมีสูงขึ้นไปแหมเนาะ อันเนี้ย ญาติโยมตังหลาย บุญจะดลบันดาล ทั้งตี้เฮาเป๋นมนุษย์ เมื่อเฮาจากโลกนี้ไปแล้ว เฮาก็จะมีบุญนี่แหละติดตั๋วเฮาไปในภพภูมิต่อๆ ไป เอ้า สำหรับเรื่องราวต๋อนนี้ ก็มาเล่าเรื่องเปรตนี่ต่อ บ่จบง่ายนะ ญาติโยมตังหลายเนาะ คงจะอวสานในชั่วโมงนี้ละ อย่างใดอย่างใดก็ถ้าบ่จบ ถ้าเอาไปต่อชั่วโมงหน้าก็ญาติโยมเขาจะลืมแหมแล้ว เพราะว่าวันพูกบ่มี เอามาปะกั๋นแหมกำก็วันจันทร์นี่กา มันจะลืมกั๋นกา จบในชั่วโมงนี้เสียเลยเนาะ อ้าว เรื่องเปรตป่วยตั๋ว เล่าหื้อฟังต๋อนตี้พญาเจ้าเมืองอัมพสักขะ ได้ถวายตานผ้าแก่พระอรหันต์เจ้า ตานผ้าเนื้อดีแปดกู้ พระเถระเปิ้นก็ฮับเอาผ้าของพญาเจ้าเมืองแล้วก็อนุโมทนาว่า เออ ขอหื้อทักษิณาตานของมหาบพิตร จงสำเร็จประโยชน์ ไปเถิงแก่เปรตนั้นต๋ามพระราชประสงค์เต๊อะ อี้เนาะ ทันใดนั้นญาติโยมตังหลาย เหตุอัศจรรย์ก็บังเกิดขึ้น พญาเจ้าเมืองตี้บ่เกยเจื้อเรื่องบุญเรื่องกรรม บ่เกยเจื้อเรื่องกิ๋นเรื่องตาน บ่เกยเจื้อเรื่องสวรรค์นรก บ่เกยฮู้เรื่องตานอะหยังเลย ทอดพระเนตรหันเปรตตี้พระองค์ได้ฮับกรรมมา แล้วก็ตี้พระองค์ได้สั่งประหารชีวิตไปตวย เปลี่ยนอาภาพจากเปรตตี้ป่วยตั๋ว มากลายเป๋นเตวดานุ่งผ้าทิพย์ นะ มีผิวพรรณเปล่งปลั่ง นะ ศรัทธาญาติโยมตังหลาย ขี่ม้าอาสนัยสีขาว เนาะ โอ้ สำเร็จด้วยฤทธิ์เหมือนเตวดา ปรากฏก๋ายหื้อหันตั๊ดหั้นเลย เมื่อพญาเจ้าเมืองหันประจักษ์กับสายต๋าอย่างอั้นแล้ว พญาเจ้าเมืองก็ปลื้มปีติ มีพระทัยร่าเริงเบิกบาน ใจ๋ดีใจ๋งาม ตี้ได้ทอดพระเนตรหันผลของกรรมอย่างตันต๋า อันนี้เปิ้นฮ้องว่าผลตันต๋า พญาเจ้าเมืองก็ลุกขึ้นยืน เสด็จไปใก้ๆ แล้วก็รับสั่งกับเตวดาว่า ท่านผู้เจริญ ตั๋วเฮาได้หันผลแห่งตานชัดเจนกว่าวันเนี้ย ต่อจากนี้ไป เฮาจะหื้อตานแก่สมณพราหมณ์อย่างเต็มตี้ เต็มก๋ำลัง ท่านมีอุปการะคุณต่อเฮา ดูก่อนเตวดา ต้านเป๋นคติ เป๋นเผ่าพันธุ์ เป๋นมิตร เป๋นเทพของเฮา เฮาขอทำอัญชลีแก่ท่าน แล้วก็ปรารถนาตี้จะได้ปะได้หันท่านบ่อยๆ เมื่อได้ป๊นจากอัตภาพเป๋นเปรตแล้ว เตวดาก็บอกว่า ข้าแด่มหาราช แม้ข้าพระองค์จะทรงอนุเคราะห์ แม้พระองค์จะอนุเคราะห์ข้าพระองค์ พระราชทานนี้ก็บ่ได้ผลสำเร็จแก่พระองค์ บัดนี้แม้ข้าพระองค์เป๋นเตวดาแล้ว ก็ยังคงเป๋นสหายกับพระองค์ผู้เป๋นใหญ่ แห่งเมืองมนุษย์ ขอเดชะ เมื่อใดตี้พระองค์จักเป๋นผู้บ่มีศรัทธา บ่มีความเลื่อมใส หรือว่าเต๋มไปด้วยความตระหนี่แล้ว เมื่อนั้นพระองค์ก็จะบ่ได้หัน บ่ได้เจรจากับตั๋วข้าพระองค์ หากพระองค์ยังมีความเคารพในธรรม ยินดีในก๋านหื้อตานฮักษาศีลภาวนา ถ้าเป๋นอย่างนี้ บ่อน้ำของสมณพราหมณ์ตังหลายแล้ว พระองค์ก็ยังจะได้หัน พระองค์ก็จะได้เจรจา ขอพระองค์ปลดป่อยหลานบ่าว หลานบ่าวตี้โดนหลาวเสียบอยู่ หื้อหลุดป๊นจากหลาวนั้นด้วยเถิด เพราะเมื่อหลานรอดชีวิตแล้ว จะได้กลับตั๋วกลับใจ๋แถมใหม่ ตั้งใจ๋ประพฤติธรรม แล้วก็ป๊นจากตุ๊กข์ ขอพระองค์เข้าไปหาพระเถระต๋ามเวลาอันสมควร เปื้อจะอาบน้ำฟังธรรมสั่งสมบุญ จากนั้นเตวดานั้นก็อันตรธานหายไป พญายมเมืองเปิ้นก็กราบลาพระเถระ เมื่อเสด็จไปเถิงในวัง ก็รับสั่งหื้อราชบุรุษป่อยตั๋วหลานบ่าวของเตวดา จากตี้โดนหลาวเสียบประจาน แล้วพญาเจ้าเมืองก็สั่งหื้อหมอหลวงเฮ่งฮักษาทันที ตั้งแต่นั้นมาพระองค์ก็เปลี่ยนจิตเปลี่ยนใจ๋ หมั่นบำเพ็ญตาน หาโอกาสได้สนทนาธรรมกับพระเถระเป๋นประจ๋ำ ท่านก็ได้ถามพระเถระว่า ข้าแด่พระท่านผู้เจริญ นะ ผู้ตี้เกยทำบาปอกุศลอันเป๋นเหตุหื้อต้องไปเกิดมนรก ทำอย่างใดถึงจะป๊น พระเถระก็ตอบว่า มหาบพิตร ถ้าหากบ่ประสงค์จะไปอบาย ก็บ่ต้องไปพอกพูนเรื่องบาปแถมต่อไป แล้วก็หื้อหมั่นบำเพ็ญกุศลหื้อนัก ก็จะได้ป๊นอบายไป เอา มาแทรกนี่แหมลาย เอา เจริญปอน ป้อบุญเทียบก่ำลังฟังอยู่ชัด ๆ ฟังก่อนนะ มันจบก่อนก่อยโทร ป้อเหย มันจบก่อยโทร เดี๋ยวใจ๋เย็นๆ เอาวางก่อน ป้อบุญเทียบ บ้านไก๋เทียน เมืองน่าน ก็เฮาก็ฟังไปเถิง 5 โมงปู้นก่อนลอ เย็นไว้ก่า อุ้ย ป้อบุญเทียบ ฟังหื้อจบก่อนเน่อ จะจบแล้วนะ ก็เดี๋ยวเวลาเปิ้นจะจบเหียก่อน แล้วก็มันจะยุ่งนะ ป้อบุญเทียบ เมืองน่านนาน้อย อ่ะ เล่าไปตึงไหนแล้ว ก็ไล่หาคนเฒ่าเนาะ อินดูเปิ้นแต๊ สะเตื้อบ่าเจ๊าบ่าแจ้งนะโยม ตี 2 เกิ่งโทรมาแล้ว ท่านวันนี้จะจัดก่อ วันนี้บ่ได้จัดแม่เอ๋ย เฮาบ่ใค่ม่วนเลย หลับอยู่นี่ อั้นกา เนี่ย แต่เดี๋ยวตี 3 เอาหำแล้ว โอ้ วันนี้ยังบ่จัด เฮาหลับอยู่นะ วันนี้เฮาบ่ใค่ไหว ตื่นเจ๊าล้ำแม่ อั้นกา 3 โมงเกิ่งโทรหาหำแล้ว โอ้ บ่ได้หลับเลย ปิดเลย กำนั้น ปิดโทรศัพท์เลย เผื่อมาเปิดแหมกำ มีเป๋นจะได้ 50 สาย มันบ่ได้ฮับอะ คนเฒ่าอะ แล้วก็อาตมาก็บ่ฮู้ใผโทรมาพ่องนะ เพราะว่าอาตมาบ่ได้เมมจื้อไว้ แล้วก็จัดรายก๋านแล้วปุ๊บก็จะลบ ลบ ลบ มันเป๋นช่วง เป๋นช่วง อันถ้าเฮาบ่ลบก็มีเป๋นปันบ่กะ เบอร์โทรศัพท์มันจะล้นนี่กะ อาตมาบ่ฮู้ว่าเบอร์ใผเป๋นเบอร์ใผโทรมาเนาะ บ่ได้เมมจื้อตวย เนี่ย บางท่านโทรมา โอ้ ท่านจ๋ำบ่ได้เนาะ เสียใจ๋เนาะ ท่านจ๋ำอี่แม่บ่ได้ เป๋นว่าบ่ได้เมมจื้อ เออ เมมใผอะ ใผเป๋นใผเฮาบ่ฮู้ แต่ตี้จ๋ำได้คือจ๋ำเสียง เสียงนี่จ๋ำ แต่ถ้าว่าโทรมันๆ สองครั้งสามครั้งนี่ก็จ๋ำอยู่เนาะ เออ เมาอู้ไปก็มันจะหมดเวลาแล้ว ค้างแหม 9 นาที บีบหัวใจ๋เหลือเกิน เอ้า พญาเจ้าเมืองก็ถามพระเถระ พระเถระก็ว่า เออ ถ้าบ่ประสงค์จะไปอบาย ก็บ่ต้องไปทำบาปทำกรรมอะหยัง แล้วก็หื้อหมั่นทำบุญหื้อนักเน่อ อี้นา พญาเจ้าเมืองได้ฟังธรรมเตสนาจบแล้วก็ปรับเปลี่ยนเป๋นสัมมาทิฏฐิ คือความหันถูกต้อง แล้วก็มีพระราชศรัทธาในก๋านบำรุงพระสงฆ์โดยความเคารพ ดำรงตั๋วเองตั้งอยู่ในธรรม ธรรมเนาะ ปฏิบัติตั๋วเองอยู่ในโอวาทของพระเถระ ในตี้สุด พญาเจ้าเมืองก็บรรลุเป๋นโสดาบัน ส่วนหลานบ่าวตี้โดนเหลาเสียบ เมื่อฮักษาเป๋นปกติแล้ว ก็เกิดสลดสังเวช หันตุ๊กข์หันโต้ษหันภัยในวัฏสงสาร ก็เลยบวชเป๋นภิกษุ เมื่อบวชแล้วก็ตั้งใจ๋ประพฤติธรรม บ่เมินบ่นานก็บรรลุธรรม เฮาจะหันว่าบุญเป๋นสิ่งสำคัญนะ เถิงแม้บ่ได้หันลอยมาม่งๆ ก็จ้างเต๊อะ มันเหมือนคนตี้เขาเป๋นคนมิจฉาทิฏฐิ คนมิจฉาทิฏฐิ บุญบ่มามาบๆ บาปบ่มาม่งๆ เนี่ย มันบ่หันอย่างอั้นก็จริง มันบ่ใจ้เหมือนลม บ่ใจ้เหมือนฝนก็จริง แต่เขาบ่ฮู้เตื้อ ป่อยเขาไป นี่เนาะ ญาติโยมตังหลาย เฮาบ่ต้องไปเถียงอะหยังหื้อเขา บางทีไปเถียงจ๋นเอ็นคอปอปืม เสียเวลา บ่ได้ บ่ถ้าไปอู้ไปเถียงหยังนะ บุญเลยเป๋นสิ่งสำคัญเนาะ ญาติโยม ก็ทำหื้อเฮามีสุขภาพร่างกายดีเนี่ย ฉะนั้นบ่ควรประมาทในก๋านสั่งสมบุญ เถิงแม้จะเป๋นบุญเล็กน้อย เฮาก็ทำไปเล็กๆ น้อยๆ เหมือนละอ่อนนักเรียนน่ะ หมั่นเก็บคะแนนไป เถิงเวลาจะสอบไล่มันบ่หนัก เอาไปแน่เอาต๋อนจะดับจิตนี่มันหนัก มันนึกอะหยังบ่ออกนะ เฮาก็สะสมไป ทำไปเจียๆ ทำไปเจียใจ๋ เพราะว่าอันนั้นคือเป๋นบุญของเฮาโด เฮาทำเฮาก็ได้ ใผบ่ทำคนนั้นก็บ่ได้เนาะ เฮาจะไปหื้อเขาทำเหมือนเฮาหมดกู้คน มันก็เป๋นไปบ่ได้เนาะ มันก็ขาดๆ เกินๆ โลกนี้มันบ่มีสมบูรณ์ มันก็มีพร่องพ่อง ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่ได้สั่งสมบุญ เถิงวันนี้เฮาก็เอาของเก่ามาใจ๊ติ๊กๆ บุญเก่าจะก้อยๆ หมดไป นอกจากเฮาบ่ทำบุญใหม่เข้าไปใส่แถม ไปบ่ปอก็ยังไปทำบาปอกุศล กรรมบ่ดีมันได้ช่องละ มันแน่อยู่หั้นลูก มันแน่อยู่หั้นละ มันเมามัดแล้ว มันรอซ้ำแล้ว บางทีเนี่ย โอ้ ญาติโยมตังหลาย ถ้าชีวิตเฮาเหมือนเฮือ เหมือนเฮือ เฮือตี้เปิ้นเอาไปก๊าขายต๋ามแม่น้ำทะเลนะ บุญนี่ก็เหมือนน้ำ บาปนี่ก็เหมือนตอตี้อยู่ในน้ำเนี่ย ถ้าเฮาบ่ได้สั่งสมบุญไว้นัก เมื่อน้ำมันลด ตอมันผุด